เฮ็ดหยังนี่ครับ คือถือหยังมาครับ สวัสดีค่ะ สวัสดี สวัสดีครับ โอ้ หาแต่แนว สวัสดีครับ มากินอีกแล้วครับ เอาเก็บมาฝาก เห็ดหยังมาเบิ่งพี่ เห็ดขอน เห็ดขอน โอ้ บ่าวเขียวไปเก็บเห็ดขอนมาอีก อ๋อ เห็ดขอนมาพี่ป้า ครับ เบิ่งแฮนด์ก่อน เบิ่งแฮนด์ก่อน เอาไปเจิมให้ อุ้ย บ่แม่น เขาไปเฮ็ดเบรกมาใหม่ งอยางงามเลย โอ้ เพิ่นไปเก็บเห็ดขอน เห็ดขอนขาว กินได้อยู่บ่นี่เห็ดอันนี้ เฒ่าแล้ว เฒ่า เฒ่าคือคนเก็บแล้วมันกินบ่ได้ มันหยาบ ได้ ได้ มาซุป มาซุป ซื้อเนื้อมาหยังมาจุอีกแล้วบ่นี่ โอ้ย มาจุนำจักหน่อย เขาเฮ็ดไอ้หมูจุ่ม หมูจุ่ม หมูจุ่ม เฮ็ดเนื้อมาจุปกติ เอ้า ครับ ถ้าติดตามเมนูครับ บ่าวเขียวพันแซ่บ เอามาคนเดียวเหรอ พันจุ ไม่เนาะ ทีมงานหาเรื่องแซ่บ เพิ่นจอบบ้อนกล้องอยู่เมื่อกี้นี่ สิถ่ายกูบ่น้อ ว่าติ ปะคำ ข่อยแฮงว่าอย่ามาข่อยออกสื่อหลาย โอ้ มื้อนี้สิเฮ็ดหยังก่อป้าตุน ว่าสิเฮ็ดจิ้มจุ่มซะ จิ้มจุ่มกับหยัง เจ้าเอาขี้เพี้ยมาบ่ ถุงเพี้ย นี่แหละ อ๋อ บ่เอาใส่จิ้มจุ่มอะ น้ำจิ้มจุ่ม อ๋อ ไอ้เขียวเราเฮ็ดเบิดแล้ว อันนี้เฮ็ดจุบ่นี่ เจ้าบ่ได้เอาเครื่องในมาวะ โอ้ คือบ่มีเครื่องใน มันก็บ่แซ่บแล้วจิ้มจุ่ม ไปถามนี้มันแบบนี้ โอ้ บ่าวมาจังได๋เนาะ บอกไปซื้อเพิ่ม ไปซื้อเครื่องในมาเลย ไปซื้อเครื่องในจุ บ่มีเครื่องในบ่แซ่บ เมย์ ไปซื้อเครื่องในมา เครื่องในข่อย บ่ ซิมแหละครับ บ่าวเขียวพันจุครับ มายามใดก็ชวนกินแต่จุ แม่ มีดด้ามใหญ่ไปใส่ ขี้กระตือกไตดากผมเบิดละ อีกครั้งหนึ่งไปใส่น่ะ ซื้อยาถ่ายขี้กระตือกให้ทีมงานกินเบิดสุคนครับนี่ ให้เห็นเกิดวันนี้อีก เอา บ่าวเขียว เจ้า ฟิว ฟิวคนใส่ ฮะ มันก็แซ่บคือเก่า แซ่บคือเก่า เดี๋ยวหาเครื่องในก่อนครับ ผมมาครับ พ่อแม่พี่น้อง มากินซอยจุกันกับบ่าวเขียวครับ กินกันสองคนนี่แหละ เพื่อนเขาเจ้าบ่กินนำเนาะ เฮ้ย ของแซ่บตินี่ลุง กินดิบเขาก็กินได้เป็นบางอย่างนั่นล่ะ ตับ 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 จวก บ่แม่นเด้ มัน จวก น้ำไปทางนี้ก็จวกมันแตก เป็นแบบว่าพี่น้อง ผู้เฮ็ดดีเลยครับ ใส่ฟิล์มกระจกเลยเนี่ย จังได้สิแกะออก บ่าวเขียวพันจุครับ ครับผม ครับผม สุดยอดเลยครับ กินกันสองคนเนื้อเครื่องโลพอแล้วครับ คันแท้นะเบิดบ่เม โอ้ น้ำจิ้มขมคูณ 3 เลยว่ะ My phone little bit. น้ำจิ้มขมเป็นนายๆ ครับ บ่าวเขียว ย่องแม่ เอ้ย ทำนะครับพี่น้อง ครับ ซอยจุกับบ่าวเขียวด้วยครับ เขียวพันจุ อย่าลืมเข้าไปกดติดตามนะครับ แซ่บ อย่าลืมเข้าไปติดตามกันหลายๆ ครับ บ่าวเขียวพันจุครับผม ซ่องเราครับ ตับครับผมพี่น้อง ตับงามๆ ครับ เป็นไงครับ เอา เล็บก็บ่ได้ตัด ยามันทันลูกสาวไฮ่สาวนาคือผมนี่ มีสำอางนี่ยังลูกผู้ดีก็บ่ได้ดอกเนาะ พันนะ มา กินกับบ่าวเขียวสองคนครับ เดี๋ยวเราไปกินเนื้อจิ้มจุ่มกับหยังก่อบ่าวเขียว ครับ มีจิ้มจุ่มครับ มีจิ้มจุ่มมื้อนี้ครับ เดี๋ยวอันนั้นผมมีถ่ายทอดสด อันนั้นผมมีถ่ายทอดสด อันนี้ผมสิให้กินกับบ่าวเขียวสองคนครับ น้ำบักตูมจักหน่อย เอา บ่าวเขียว ถือให้แหน่ เห็นว่ากระดาษ อย่าถ่ายน้ำบักตูมนะ ถ่ายพี่ เออ ใส่ให้แม่แบบเนี้ย หัดมุมกล้องเจ้าของได้ไหมหน่อย ถ่ายคลิปเจ้าของ หยิบ จิ้ม ครับ นี่นะครับ โอ้ย ลองดูพี่น้อง เบิ่งจอถ้าตัวแบบนั้น เออ ต้องสอนครับ บ่าวเขียว หมุนซะท่า แล้วก็ยื่นออกแบบนี้ ยื่นแขนออกไกลๆ เออ เห็นละ เห็นละ อ้ำ สุดตัว เออ สุดชะแนนบ่ บ่าวเขียว แซ่บครับ แซ่บ No good. My phone no good now. I not see. นั่น เบิ่งเนื้อครับ เบิ่งเนื้อ โอ้ งามครับ เอา เบิ่งผู้ว่ามันแซ่บ ยอง สามกษัตริย์ สองกษัตริย์พอละ เอา เบิ่งครับ โอ้ย เป็นซ่าๆ มัน ฟังเสียงครับ เสียง ครับผม แซ่บครับ แซ่บ เขียวพันจุ มาเจอฟิวพันแซ่บเหรอ หวานครับ หวาน เขียวพันจุ มาเจอฟิวพันแซ่บ มีฮอดบักม่วงดองว่ะ สุดยอดครับ หวาน เข้าท่าเนาะลุงเนาะ ตับเขาเจ้าหวานอีหลีครับ ครับ จูนพูนเลยอยู่เลย พ่อแม่พี่น้อง เอ้า บ่าวเขียว ครับ มอเตอร์ไซค์ล้ม ทะเบียนหยังก่อนลุงเขียว ได้ป้ายขาวมื้อนี้ครับ ทะเบียนหยังก่อนเมย์ ทะเบียนมอเตอร์ไซค์อ่ะ 1654 ครับ หวยงวดนี้เด้อ ซื้อเอาเด้อ ผู้บ่าวพันแซ่บเจ็บหัวเข่าหน่อยนึงครับ รถล้ม พอดีไปได้ทะเบียนรถคันนี้ครับ ซีบีสาวมีนนะครับ ผมบอกจะซื้อคันใหญ่หลาย ขากูบ่เถิงว่าซั่น ไปจอดเซเว่นซื้อกับล้มครับ ได้ทะเบียนป้ายขาวมื้อนี้พอดี จอดรถล้มอีกพอดี อย่าง 1654 บ่ ครับ ทะเบียนรถเด้อครับ เอา ซื้อเอาเด้อ บ่ถืกก็อย่ามาว่ากันนะ ถ้าถืกก็โทรบอกผู้บ่าวพันแซ่บนำเด้อ เอา ผู้ใดอยากมาหาบ่าวเขียวก็เบอร์โทรหยังก็บ่าวเขียว เบอร์โทรพ่อใหญ่เขียวอะ 064 013 6320 ครับผม ครับผม เบอร์พ่อใหญ่เขียวเด้อครับ โทรติดต่อได้ตลอดเลยครับ พาไปสวนเกษตรเนาะ สุดยอดเนาะ ครับผมครับ เฮ้ย อันนี้เพิ่นเฮ็ดจิ้มจุ่มกันครับ ตอนนี้เขาไอ้กินซอยจุกันล่ะ เงา อู้ ตับงามไอ้ลุง เอาอีกสักตอนหนึ่ง นี่ครับ ตับ โอ้ คิดฮอดมาเดี่ยวกับไอ้กำนันแย้มนี่เนาะ ปู่กับหลาน คิดฮอดลาว ลาวกินดีอะนะ ลาวกินก็ยังพวกผมนี่แหละครับ กับไอ้อีสานในต่างแดน โอ้ย เพิ่นนั่นสุดยอดครับ ผมยกให้เพิ่นเป็นปรมาจารย์เลยครับ อีสานในต่างแดนน่ะ เนาะ บ่าวเขียว โอ้ย ผมสิบ่ตั้งกล้องครับ ผมใส่เองที่แหละครับ แซ่บครับพี่น้อง แซ่บ แซ่บนะครับ เนื้อเครื่องโลสิเบิดแล้วครับ ก่อนสิไปซื้อเครื่องในมาเมื่อกี้ แบบ 2-3 ขีดแล้ว แหวนกราฟิก ดังไฟเฮ็ดจิ้มจุ่มครับ เดี๋ยวผมจะถ่ายทอดสดจิ้มจุ่มครับ เอาอีกครับ อีก ชัดๆ เห็นบ่แม่พี่น้องได้เบิ่งเลยครับ สดๆ ดิบๆ ชัดๆ ครับ เสียงโทรศัพท์ ฮัลโหล สวัสดีครับ ป้า ให้มีสิทธิ์ท่าหนักนะพ่อ นั่ง นั่ง นั่งรถสองแถวนี่เลย บ่ได้แล้วเด้ โอ้ย จะไปซื้อใหม่คนเดียว บ่มีเงินซื้อแล้ว วันนั้นสองแถวมาลงหน้าวัดบุญน่ะลูก พรุ่งนี้แม่ทำงาน เฮ้ย สามกษัตริย์เด้อพี่น้อง สุดยอด สัตว์ใหญ่ๆ ครับผม โอ้ย ทำโปมเลย สามกษัตริย์เล่นบ่ลุง โอ้ ถ้าพานผู้เบิ่งอยู่ก็โทรมาหาแหน่เด้อ คิดฮอดนะครับ คิดฮอดพานผู้ครับ พานผู้บ่ติดต่อมาเลยครับ เออ เอาไปแลก เออ ก็มันตรงข้ามกับไอ้นี่ไงลูก ในเมืองเจ็ดอะ มันตรงข้ามกับ เครียดหยังบ่ล่ะลุงพานผู้นี่ บ่โทรมาหาเลย ไปล้างมือ ปิดเงียบเลยพานผู้ นี่ก็ฮักแพงกันคือเก่าหั่นแหละครับ แต่เราก็ต้องไปเฮ็ดงานเฮ็ดการนะครับ ชีวิตวัยรุ่น ถ้าบ่เฮ็ดงานเฮ็ดการก็บ่มีเงินใช้ล่ะ แม่เราก็อยู่นี่ครับ แม่พานผู้นี่ หันหน้ามาเด้อแม่พานผู้หั่น สวัสดีจ้า พู้นแหละ แม่เอาใส่ของผม แม่อยู่บ่กล้ามาอยู่นำผมครับ พานผู้ ถ้าแม่อยู่แม่สิด่า ก็เลยหนีแม่ก่อนครับ พานภู เออ ถ้าแม่บ่อยู่นี่เพิ่นฟ้าวรีบมาหาผมโลด พานภูอะ ก็เดี๋ยวกูสิส่งนะ แคปหน้าจอ แคปไว้แล้ว ตับตอนนี้ไง เอาไปใส่ก่อน เนี่ยคือภาพเลย ก็ไม่มี กินระบบฟูล HD ก็มีแต่ผู้บ่าวพันธุ์แซ่บนี่แหละครับ จ๊ะจ๊ะชัดชัด เหรอ มาเลย มาเกือบฮอดแล้ว โทรบอกจะออกแบบไปจ่าย งั้นพอหนูลงไอ้เนี่ย ว่าหนูถึงตลาดน้ำแล้วหนูโทรมาบอกพ่อเขาจะออกไปรอ แล้วทีนี้พอหนูลง เอาลงไหม เขาก็จะ ลงไหม จ่ายค่ารถให้ เออ เออ ก็ลงวัดบุญยังไปลงในตลาดน้ำเรา นี่แหละ ป้าตุ้นเนี่ยยากแต่ลูกเต้าเด้าได้นะครับ ถ้าเด้าบ่ได้ก็บ่เป็นลูกดอก ว่าซั่นเพิ่นว่า เอา อ้อม แซ่บครับ แซ่บ โอ้ย ไปลงตลาดน้ำไปเสียตังค์ เอาเข็มเฮานี่ล่ะ มีบ่ มีเข็มบ่ โอ้ แซ่บพี่น้อง แซ่บครับ มีกุ้งบ่ได้เอามา พี่น้องแซ่บๆ คูณสามคือเก่าแล้วครับ คูณสามครับ เนื้อผ้าขี้ริ้ว มื้อนี้บ่มีคันแทนาบ่มี คันแทนาบ่มีครับ กำลังดังไฟเฮ็ดไอ้จิ้มจุ่มกันครับ เดี๋ยวผมมีถ่ายทอดสดเด้อ จิ้มจุ่ม ถ้าติดตามคลิป จิ้มจุ่มกับทีมงานครับ ประมาณหนึ่ง สอง สาม สี่ ห้า หกคน เจ็ดคนนะครับ ทีมงานพันธุ์แซ่บครับ คือเก่าครับ หนึ่งตับพ่อแม่พี่น้อง เอาอันนี้ให้บ่าวเขียว ผมสิเอาอันน้อยดอก ตับนี่ผมว่า ว่าอีหลีครับ จุตับนี่ บ่ต้องใส่น้ำจิ้มก็แซ่บบ่บ่าวเขียว ครับผม พูดนะ สดแท้ๆครับ เบิ่งระบบกล้องครับ ระบบกล้องชัดมากครับ ยามเมื่อคืน กล้องตัวนี้ โอ้ สั่นแต่ผู้บ่าวเก่าสิ กันมาสี่ สุดยอด เอาไปบ่าวเขียว อีกสามชิ้นดู หนึ่ง สอง สาม สามสหาย อันนั้นสองสหายนะ เอา ครับ บัดนี้เด้อ โอ้ย น้ำจิ้มแล้วนี่แซ่บคักครับ บีแท้เนาะ บ่ลุง ครับ บีแท้ครับ บีแท้ๆเลย แซ่บคูณสามเลยครับมื้อนี้ แซ่บคูณสามครับ เอาโทรศัพท์ให้ด้วยนะ อย่าลืมเด้อ ทะเบียนรถอิหยังก็ ปะคำ ทะเบียนรถหยัง 1654 เด้อครับ ไปตีเอาเด้อครับ ผู้บ่าวพันธุ์แซ่บขับรถคันนี้บ่เคยล้มจักเทื่อ รถสาวเมย์ครับ ไปล้มแม้ได้ป้ายมื้อนี้พร้อม ได้ป้ายมื้อนี้ไปล้มพร้อม 1654 ซื้อเอาเด้อ ถ้าถืกก็โทรบอกผู้บ่าวพันธุ์แซ่บเด้อ โอ้ย เอา เอาเนื้ออันคือสีบ่คือกัน อันนี้หยังนี่ เนื้อครับ อันนี้อะ เนื้อครับ เอ้า เดี๋ยวผมถามกัน เถียงกันก่อนเฮาอะ เนื้ออันคือบ่คือกัน เนื้อหมูหรือเปล่า มันคนละช่วงกันครับ เนื้อน้ำผู้ใดบุญ เนื้อมักน้ำ อันนี้เนื้อแช่ฟรีซบ่ แม่น บ่ครับ สด บ่ได้สด เนื้อแช่ฟรีซมันสิเป็นแบบนี้ บ่สดเลย เป็นเนื้อน้ำ เอ้า อันนี้คือ อันนี้เนื้อน่องลายนี่นี่ อันนี้เฮาซื้อทีหลังบ่นี่ ซื้อมานำกัน แต่มันคนละหม่อง หม่องเดียวกันนั่นแหละ บ่แม่น มันคนละส่วนกัน เอ้า บ่าวเขียว สาธยายดูมันเป็นจังได๋ ผมเนี่ย เดี๋ยวผมอีกถามก่อน เนื้ออันหนึ่งคือเป็นสีชมพู เนื้ออันหนึ่งคือแดงใจวาย ถ้าจังซี่ผมว่าเนื้องัว อันนี้ผมว่าเนื้อควาย เข็มมันที่มัน เออ มีแต่ว่าอยู่กับบักคู่ กูบ่ได้เอาของกูมาให้ บ่เอาของกู เอ้า ใส่เข็มก็ได้ อันหนึ่งมันอาจจะเป็นช่วงขาตุ้ยนะครับ อันหนึ่งมันจะเป็นช่วง อันนี้น่องลายมันบ่นี่ ครับผม อันนี้น่องลาย อันนี้เป็นเนื้อสัน ครับ ครับ มันอาจจะเป็นจังซั่น โอเค เอา ให้มันกระจ่างครับ เอา ยกจ้วงตัว อันนี้แหละมันแซ่บนี่ มันแดงๆสินี่ครับ เอาสองอย่างเลยครับ สองอย่าง ได้บ่ติดดิ โอ้ มานั่งคู่กันให้เนาะบัดนี้ ของกูก็มี มันคือเป็นสีดำ เดี๋ยวนี้ก็ยังมี นี่ครับ กูบ่ได้พกมา ตุ้ย ค่ะ ติมือไปจับทานมา เอามาป้ายหน้าดูหน่อย เป็นไงบ่าวเขียว โอ้ แซ่บครับ แซ่บ ยืมโทรศัพท์พี่เขียวเลยค่ะ นี่ไงบ่าวเขียวบัดนี้ อิหยังอะ มันต้องใส่บอกเดียว พี่เขียวมีบอกบ่ บอกอยู่บ้าน เลี้ยงกองโทรศัพท์ เยอะมากเหรอ นี่เดี๋ยวบอกมันน่ะ เยอะมาก เอา บ่าวเขียวเฮาอะ ลาพ่อแม่พี่น้องไปทำเนียบในคลิปนี้ เขียว ครับผม ครับผม สวัสดีครับ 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 สวัสดีครับ